నమస్తే, నేను డాక్టర్ అజిత్ కుమార్, పల్మనాలజిస్ట్. ఈరోజు మనం హిమోప్టైసిస్ గురించి తెలుసుకుందాం. హిమోప్టైసిస్ అంటే దగ్గినప్పుడు రక్తం రావడం. దగ్గినప్పుడు తెమడతో పాటు రక్తం రావడాన్ని మనం హిమోప్టైసిస్ అంటాం. ఒక్కోసారి పేషెంట్ని అడిగినప్పుడు వాళ్ళకు కూడా కన్ఫ్యూజ్డ్గా ఉంటారు. అంటే అది దగ్గినప్పుడు వచ్చిందా లేదా నోట్లోంచి వామిటింగ్లో వచ్చిందా అన్నది కొంత కన్ఫ్యూజ్డ్గా ఉంటారు. సో దగ్గినప్పుడు తెమడలో రక్తం రావడాన్ని మనం హిమోప్టైసిస్ అంటాం, వామిటింగ్లో రావడాన్ని హెమటోమెసిస్ అంటాం. సో ఒక పల్మనాలజిస్ట్గా హిమోప్టైసిస్ను నేను ప్రాపర్గా ఎవాల్యుయేట్ చేయాల్సి ఉంటుంది. సో హిమోప్టైసిస్ రావడానికి అంటే దగ్గినప్పుడు తెమడలో రక్తం రావడానికి పలు కారణాలు ఉండొచ్చు. వాటిలో ముఖ్యంగా ఒక్కోసారి టీబీ ఉన్నప్పుడు తెమడతో పాటు రక్తం రావచ్చు, లేదా వయసు పైబడిన వారిలో హిమోప్టైసిస్ అన్నది లోపల ఉన్న క్యాన్సర్కి సూచన కావచ్చు. లేదా ఇంకోటి తరచుగా చూస్తుండేది, ఆల్రెడీ ఇంతకుముందు ఊపిరితిత్తుల్లో ఇన్ఫెక్షన్ వచ్చి లేదా పాతగా ఎప్పుడో కొన్ని ఏళ్ల క్రితం టీబీ వచ్చి ఉండి వాళ్ళలో వాయునాళాలు కొంత డిస్టార్ట్ అయిపోతాయి. దాన్నే బ్రాంకియెక్టసిస్ అంటాం. సో బ్రాంకియెక్టసిస్ ఉన్న వాళ్ళలో కూడా ఒక్కోసారి హిమోప్టైసిస్ రావచ్చు. సో ఇలాంటి సూచన ఉన్నప్పుడు మనం డాక్టర్గా నేను ఇమేజింగ్ని అడ్వైజ్ చేస్తాను. సో సిటీ స్కాన్ ద్వారా మనకు ఇలాంటి టీబీ కానీ లేదా క్యాన్సర్ కానీ లేదంటే బ్రాంకియెక్టసిస్ కానీ ఏదైనా ఉందా చూసుకుంటాం. సో ఈ సిటీ ఇమేజింగ్లో ఇలాంటి చేంజెస్ ఉన్నప్పుడు దాని తర్వాత సిగ్నిఫికెంట్ హిమోప్టైసిస్ కనుక ఉంటే మనం సిటీ యాంజియోగ్రఫీకి వెళ్తాం, అయోర్టోగ్రామ్, లేదా యాంజియోగ్రఫీ ద్వారా బ్రాంకియల్ ఆర్టరీస్లో ఏదైనా డిస్టార్షన్స్, టార్చుయోసిటీ ఉంటే ఆ తర్వాత బ్రాంకియల్ ఆర్టరీ ఎంబోలైజేషన్ని అడ్వైస్ చేస్తాం. అది ఏం చేస్తుందంటే ఎక్కడ ఏ రక్తనాళం అయితే బాగా వాపొచ్చి ఈ రక్తస్రావానికి కారణం అవుతుందో ఊపిరితిత్తుల్లో ఆ రక్తనాళాలని ఎంబోలైజేషన్ ద్వారా బ్లాక్ చేస్తారు. దాన్నే బ్రాంకియల్ ఆర్టరీ ఎంబోలైజేషన్ అంటారు. సో ఒక్కోసారి దీంతో కూడా కంట్రోల్ అవ్వనప్పుడు ఏ పోర్షన్ నుంచి అయితే ఈ రక్తస్రావం జరుగుతుందో ఊపిరితిత్తుల్లోని ఆ పోర్షన్ని తీసేస్తారు. దాన్నే లోబెక్టమీ అని కానీ న్యూమోనెక్టమీ అని కానీ అంటారు. సో ఈ పై చెప్పిన లక్షణాలు ఏమైనా ఉన్నప్పుడు నిర్లక్ష్యం చేయకుండా వెంటనే డాక్టర్ని సంప్రదించవలసిందిగా సూచిస్తున్నాను. సెలవు.